హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ పారుష్ ప్యాషన్. మనము ఇప్పుడు సమ్మర్ వస్తుంది కదండి. ఇప్పుడు వింటర్ అయిపోయింది ఆల్మోస్ట్. మనకి సమ్మర్ స్టార్ట్ అవుతుంది కదండి. సో సమ్మర్లో మనము చిన్న చిన్న పక్షులకి వాటర్ని, ఫీడింగ్ని ఇలా ఇచ్చామంటే పక్షి జాతిని అంతరించకుండా చూసుకోవచ్చు. ఇది బ్లూ హమ్మింగ్ బర్డ్ అంటారండి. ఇక్కడ మాకు పైన మనీ ప్లాంట్ను అవి హ్యాంగ్ చేసామన్నమాట. అక్కడ అది గూడును తయారు చేసుకుంది. రోజు 10 డేస్ పట్టిందండి ఆ గూడు తయారు చేయడానికి. పాపం ఆ పక్షి చూడండి ఎంత కష్టపడుతుందో. అలాగే ఇంకొక విషయం అండి, ఒకప్పుడు గూళ్ళు చాలా అందంగా ఉండేటివి. ఇప్పుడు చూడండి అంతా ప్లాస్టిక్, వైరు, అలాగే మనం బయట పడేసే వాటితో తీసుకొని వచ్చుకొని చేసుకున్నాయి. పక్షి ఎంత అందంగా ఉందో, ఆ గూడు చూడండి ఎంత చండాలంగా ఉందో. సో మనం బయట వేసే చెత్త వల్లనే వాటికి గూడు లేక ఇలా తయారు చేసుకుంటున్నాయి. సో సాధ్యమైనంత వరకు ప్లాస్టిక్ను అవాయిడ్ చేయడమే మంచిదండి. ఒకప్పుడు అయితే అవి పీసు, టెంకాయ, మనం ఒలుసుకున్న నారతో, అలాగే ఎండిపోయిన కొమ్మలతో ఇలా తెచ్చుకొని నీట్గా అల్లుకునేవన్నమాట. సాధ్యమైనంత వరకు పీచుతోనే అల్లుకొని అందంగా తయారు చేసుకునేవి గుడిసెలు. ఇప్పుడైతే ఇలా చేసుకుంది చూడండి మా ఇంట్లో. అది హమ్మింగ్ బర్డ్ అనమాట. చిన్న చిన్న పక్షులు వస్తాయి మార్నింగ్ టైము, అవి అక్కడ గుడ్లు పెట్టాయన్నమాట. చాలా బాధ అనిపిస్తుంది వాటిని చూస్తుంటే. మనమే కదా దానిలో ఇలా చేస్తుండేది, బయట చెత్త వేసి అని. ఎర్లీ మార్నింగ్ ఇలా చిలకలు, చిన్న చిన్న పక్షులు, హమ్మింగ్ బర్డ్స్ అన్నీ వస్తాయండి. ఎందుకంటే మనం బయట కొంచెం చెట్లు అవి ఇవి వేసామంటే వాటి కోసం కంపల్సరీ వస్తాయి. చూడండి ఒకప్పుడు గూడు ఎలా ఉందో చూడండి. వరి గడ్డి అవి ఇవి చిన్న చిన్న గడ్డులు తెచ్చుకొని వాటితో అందంగా గూటిని తయారు చేసుకునేవి. అవి ఎండిన తర్వాత నారలాగా స్ట్రాంగ్గా తయారైపోతాయి అన్నమాట ఆ గూళ్ళు. మనం కూడా అంత కట్టలేం. అది దేవుని సృష్టి, దాంట్లోకి ఇచ్చిన ఒక కళ. చూడండి మనమే వాటిని చాలా బాధలు పెట్టేస్తున్నాం అనమాట మనం వాడే వ్యర్థాలతో. ఒకప్పుడు వాటర్లో చూడండి ఎంత బాగా ఆడుకునేవో. ఇప్పుడైతే మనం ట్యాపులు ఉన్నాయి కదండి, ఆ ట్యాపుల దగ్గర చుక్క చుక్క నీటి కోసం ఎదురు చూస్తున్నాయి. ఇలా మనం బయట సంచి బట్టలు కట్టేవాళ్ళం కదా ఒకప్పుడు, అవి తెచ్చుకొని అలా అల్లుకునేవన్నమాట. సో మన ఇంట్లో వేస్ట్ అనుకునేటువంటి ఏమైనా పాత్రలు ఉంటే కూడా వాటితో కూడా అందమైన గూడును తయారు చేసి మనం చెట్టుకు పెట్టామంటే అవే వచ్చేస్తాయండి. 1 or 2 days అబ్జర్వ్ చేస్తాయి. 3rd day కంపల్సరీ వస్తాయి. మేము అక్కడ పైన మా బాత్రూమ్ పైన అందులో వాటర్ వేసి పెట్టామన్నమాట. మా తమ్ముడు వేసాడు యాక్చువల్గా. అవి రోజు 2 days అబ్జర్వ్ చేశాయి. 3rd day నుంచి కంపల్సరీ రావడం మొదలుపెట్టాయి. ఆ వాటర్లో స్విమ్మింగ్ చేయడము, ఆడుకోవడం చాలా బాగా చేస్తున్నాయి అన్నమాట. సో అందుకోసం నేను షేర్ చేద్దామని చెప్పి ఈ వీడియోను రోజు క్లిప్ తీసుకుంటూ చేస్తున్నాను అనమాట. సో ఎండాకాలం కాబట్టి వచ్చేది వాటర్ని, కొద్దిగా ధాన్యాన్ని అక్కడక్కడ వేయండి, వస్తాయి. చెప్పకుండా మనము ఈ ఎండాకాలం అయితే పక్షులకి వాటర్ని, తగినంత ధాన్యాన్ని చేతనైనంత వరకు అందరము హెల్ప్ చేద్దామండి. ఎందుకంటే మనం పక్షి జాతులను అంతరించిపోకుండా కాపాడుకోవాలన్నమాట. ఇది రాధా మనోహరము మా ఇంట్లో అలా అల్లిపించాము. అందులో అవి ఎంత బాగా ఆడుకుంటున్నాయో చూడండి. సో అందుకోసం అందరూ సాధ్యమైనంత వరకు సేవ్ బర్డ్స్ అండ్ సేవ్ వాటర్ అండి. థ్యాంక్స్ ఫర్ వాచింగ్.